ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์นั้นซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้เสด็จดับขันธปรินิพพานนานมาแล้วด้วยเศียรเกล้า ขอโอกาสคณะสงฆ์ ขอความเจริญในธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนทุกท่านทุกคน ในลำดับต่อจากนี้ไป อาตมาภาพ พระครูสุภัทรธรรมโอภาส สัมพันธ์สุภัทโท เจ้าอาวาสวัดป่าหนองไฮ บ้านท่าเมือง ตำบลท่าเมือง อำเภอดอนมดแดง จังหวัดอุบลราชธานี จะได้กล่าวธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้พวกเราเหล่าท่านทั้งหลายได้สดับรับฟัง ตามสติปัญญาที่ได้ศึกษาและปฏิบัติมา ก็ขอให้พวกเราทั้งหลายจงตั้งใจฟังโดยเคารพเถิด สืบเนื่องจากตอนเช้าเนาะ ตอนเช้าได้กล่าวคำอันเป็นมงคล ให้พวกเฮาทั้งหลายได้รับฟัง ก็มีทาน มีประพฤติธรรม มีสงเคราะห์ญาติ แล้วก็มีการสร้างกรรมที่บ่มีโทษ ช่วงค่ำนี่ก็สิเว้าอีกบทหนึ่งของความเป็นมงคล ความเป็นมงคลนี่มันบ่แม่นเป็นมงคลตั้งแต่มนุษย์เท่านั้นเด้ เป็นมงคลฮอดเทวดา เป็นมงคลฮอดเทวดา เทวดาและมนุษย์ทั้งหลายนี่พากันโสกันอยู่ดนแล้ว โสกัน ผู้หนึ่งก็ว่าอันหนึ่งเป็นมงคล ผู้หนึ่งก็ว่าอันหนึ่งเป็นมงคล แล้วบ่ได้ความ บ่ได้ความ แล้วก็เลยมื้อหนึ่ง เทวดาไปเฝ้าพระพุทธเจ้า นะ ไปเฝ้าพระพุทธเจ้า เทวดามามีแสงเด้ ยังพระเชตวันให้สว่างไสว เทวดาตนหนึ่ง ว่าซั่น กราบทูลพระองค์สมเด็จพระสัมมาสัมพุทธเจ้า วัดพระเชตวัน วัดพระเชตวันนี่ ไปเบิ่งแล้ว ไปเบิ่งในสถานที่ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นประทับจำพรรษานั่น ก็เป็นวัดที่ใหญ่ เป็นวัดที่ใหญ่ มีศาสนวัตถุที่หลงเหลืออยู่ ก็มีเขตใหญ่ เพราะว่าพระสงฆ์หลายเนาะ ก็มีเขตใหญ่กว้างพอสมควร เทวดาเขาไปถาม ถามความเป็นมงคล ขอพระองค์จงแสดงความเป็นมงคลของมนุษย์และเทวดาทั้งหลาย พระพุทธองค์ก็เว้าเรื่อง เว้าให้ฟัง ตรัสขึ้นคำแรกก็ว่า อเสวนาจะพาลานัง อเสวนาจะพาลานัง ก็การไม่คบคนพาล อเสวนาจะพาลานัง พาลานังก็คือพาล ปัณฑิตานัญจะเสวนา การคบบัณฑิต นะ การคบบัณฑิต การบูชาชนที่ควรบูชา นะ เว้าคำแรกเด้ นั่นอาตมาภาพก็เลยมาตัดเอา ว่าเรื่องของเฮาคือการให้ทาน การให้ทานเนี่ย เฮาก็เลยเว้าเรื่องทาน มื้อเช้านี่เว้าเรื่องทาน ทานน่ะก็ประพฤติธรรมนำเด้อ การให้ทานก็ประพฤติธรรมนำ สงเคราะห์ญาตินำ กรรมทั้งหลายบ่มีโทษนำ บาดนี้ ตอนค่ำนี่ก็สิมาเว้าอีกบทหนึ่งว่า คาละโวจะ นิวาโตจะ สันตุฏฐีจะ กตัญญุตา กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง นะ คาละโวนี่คือความนอบน้อม ความนอบน้อมด้วย ความเป็นผู้ว่าง่ายด้วย ความสันโดษ ความฟังธรรม ข้อนี้เป็นมงคล เป็นมงคล เฮาได้ฟังธรรม เฮาได้ฟังธรรมนี่ก็คือเฮาสร้างมงคลขึ้นในจิตในใจนะ ความนอบน้อมเฮาก็มีเด้ ความนอบน้อมเฮาก็มี อย่างเฮากล่าวคำนอบน้อมพระพุทธเจ้าเนาะ นอบน้อมพระพุทธเจ้า นอบน้อมพระธรรม นอบน้อมพระสงฆ์เนี่ย มันเป็นความดีแล้วก็มันเป็นมงคล เป็นมงคลแก่เฮา เป็นมงคลในชีวิต ถ้าผู้ใดมีความนอบน้อม นอกจากเป็นมงคล มันก็เป็นบุญเด้ เป็นบุญ บุญจั่งใดว่าซั่น บุญเกิดขึ้นจากการอ่อนน้อมถ่อมตน อ่อนน้อมถ่อมตน คันอ่อนน้อมถ่อมตนมีอยู่กับผู้ใด บัดผู้นั้นสิมีบุญ แต่ถ้าผู้ใดแข็งกระด้าง บาดแข็งกระด้าง บ่จักกราบ บ่จักไหว้ บ่ฮู้จักกราบ บ่ฮู้จักไหว้นะ บ่มีความอ่อนน้อมถ่อมตน ผู้นั้นก็บ่มีบุญ ทั้งบ่มีบุญ ทั้งก็บ่มีมงคลนำ ทั้งก็บ่มีมงคลนำนะ ความนอบน้อมมันก็เลยเป็นมงคล นอบน้อมผู้ใด นอบน้อมพระพุทธเจ้าเด้เป็นหลัก ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอนอบน้อมซึ่งพระธรรม ขอนอบน้อมซึ่งพระอริยสงฆ์ เอานอบน้อมพระรัตนตรัย มีพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ถือเอาพระพุทธเจ้าเป็นสรณะ ถือเอาพระธรรมเป็นสรณะ ถือเอาพระสงฆ์เป็นสรณะ เมื่อถือเอาพระพุทธ พระธรรม พระสงฆ์เป็นสรณะ นอบน้อมแล้ว เฮาก็นำข้อปฏิบัติของพระรัตนตรัยนั่นแหละ มาประพฤติปฏิบัติ ความเป็นผู้ว่าง่ายสอนง่าย ในบัดนี้ว่าโตจะ ความว่าง่ายสอนง่าย สอนง่าย มันสอนยากแต่บ่ว่าซั่น ห่วย มันสอนยากเติบเด้ คนอินเดียบ่แม่นคนสอนง่ายปานใดเด้ ให้ว่าสามเทื่อจั่งสิจำได้ เห็นบ่ล่ะ ตั้งนะโมก็ตั้งสามครั้ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตั้งสามเทื่อ คันบ่ตั้งสามเทื่อมันยังจำบ่ทันได้ ยังจำบ่ทันได้ เทื่อหนึ่งก็ยังบ่ทันคัก เทื่อสองก็ยังบ่ทันคัก เทื่อสามนี่ยืนยันได้ว่า เออ จำได้แล้ว จำได้แล้ว นั่นเห็นบ่ จำพระพุทธ พระธรรม พระสงฆ์ได้แล้ว ก็มีความว่าง่ายสอนง่าย คือพระบอกอิหยังก็เฮ็ดนำ ความว่าง่ายสอนง่าย พระบอกให้เฮ็ดหยังก็เฮ็ดนำ แต่ว่าเด้บาด แต่ว่า พระที่บอกถูกนั่นก็มีส่วนหนึ่ง พระที่บอกบ่ถูกก็มีส่วนหนึ่งคือกันแน่ บอกให้โยมเฮ็ดนั่น บอกให้โยมเฮ็ด เฮ็ดจั่งซั้น เฮ็ดจั่งซี้เด้อ นะ บอกบ่ถูกก็มี บอกถูกก็มี เอ้า คันบอกบ่ถูกบอกไปจั่งใด คันหนีออกจากกาย หนีออกจากวาจา หนีออกจากใจ หนีออกจากรูปกับนามน่ะ มันบ่ถูก มันบ่ถูก คันมันถูกมันสิอยู่ในรูปกับนาม คันมันถูกมันสิอยู่ในกายวาจาใจ คันมันถูกเด้ ที่บอกอยู่เดี๋ยวนี้มันถูกต้องเด้บาด ถูกต้อง มันเป็นรูปกายเด้ คันเฮานอบน้อมนี่มันเป็นรูปกาย เป็นรูปวาจาก็กล่าวคำนอบน้อม เป็นรูปใจก็ระลึกนึกถึงนะ นอบน้อมนะ ความเป็นผู้ว่าง่ายก็คือ บอกให้เฮ็ดหยังก็เฮ็ดติล่ะ บอกให้กราบก็กราบ กราบพร้อมกันสามหนนะ เนี่ย บอกให้อาราธนาธรรมพร้อมกันนะ ก็เฮ็ดนำเนี่ย นี่คือมันนอบน้อมแล้ว มันก็เชื่อฟัง นอบน้อมแล้วก็เชื่อฟังนั่นแหละ อาตมาภาพก็จึงพยายามเด้ พยายามหาสิ่งที่เป็นมงคลเข้าสู่จิตสู่ใจของญาติของโยม โดยเฉพาะปีใหม่นี่แหละ เฮาสิขึ้นปีใหม่นี่ ปีใดๆ เฮาก็ขึ้นไป ก็พากันขึ้นอยู่ แต่ว่าหั้นบ่หาความเป็นมงคลใส่จิตใส่ใจเด้ แต่ว่าพวกเฮาทั้งหลายนี่ พวกเฮาทั้งหลายนี่ สิขึ้นปีใหม่นี่ เฮาหาความเป็นมงคลใส่ อย่างพ่ออำคาเฮ็ดมื้อเช้านี่ละ เฮ็ดมื้อเช้า หาความมงคล หาความเป็นมงคล ใส่จิตใส่ใจ ใส่ครอบใส่ครัวเด้ มีการให้ทาน พ่อบุญส่งก็คือกัน หาความเป็นมงคล ใส่จิตใส่ใจ ใส่ครอบใส่ครัว มีการฟังธรรม ปฏิบัติธรรม ปฏิบัติธรรมนำเด้ มื้อนี้เฮามีการนั่งสมาธิเนี่ย นั่งสมาธิสู้กันกับทุกขเวทนา สุขเวทนาก็มี ทุกขเวทนาก็มี เวทนานี่ได้ยินมาทางหูก็เป็นเวทนาเด้ คันว่าเฮาบ่ชอบใจก็เป็นเวทนาแหละ บ่ชอบใจก็คือทุกข์นะ เห็นบ่ หรือบางครั้งเทื่อว่าซั่น เบิ่งลมหายใจ สูบลมเข้าไป แมงไม้เข้าไป เป็นทุกข์อีกแล้วนั่นเอง นั่งไปนั่งไป เป็นขาปวด ปวดขาว่าซั่นบาด หรือปวดเยี่ยว ปวดทุกข์เนี่ยจั่งซี้ มันก็เป็นทุกขเวทนานั่น เห็นบ่ มันก็มีการประพฤติปฏิบัติ บ่ได้อยู่ในเรื่องอื่นเด้ อยู่ที่เรื่องกายกับจิตเฮา จิตกับกาย กายกับจิต กายนี่เป็นตัวที่ยืนเนาะ จิตเป็นตัวที่รับรู้ กายมันตั้งอยู่นี่ จิตเฮาเป็นผู้รับรู้ สุขหรือทุกข์ หรือบ่สุขบ่ทุกข์นี่ก็คือจิตมันเป็นตัวรับรู้ นั่น เป็นจั่งซั้น กายกับรูปกับนาม กายกับจิต ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ นอบน้อม แล้วก็เป็นคนว่าง่ายสอนง่าย คือสอนในสิ่งที่เรียกว่าถูกต้อง ถูกต้องเด้อ คือกันกับอาตมาภาพสอนมานี่ บอกมานี่ คือทานเด้ คือทาน คือศีล คือภาวนา ที่สอนมานี่ ทานนั่นให้มีศีล สิย้ำอยู่จั่งซี้เป็นประจำ คันเฮาเชื่อบัด เฮาเชื่อ เฮาเฮ็ดนำโลดได้บัด เฮ็ดนำทำตาม คันบอกว่า คันให้ทานเฮาสิรักษาศีลนำพร้อม รักษาศีลมันก็บ่ง่ายเด้ มันก็ง่ายเด้บัด มันบ่แม่นเรื่องยาก คือบ่เบียดเบียนกันนั่นน่ะ บ่เบียดเบียนกัน คือสงครามไทยกับกัมพูชาเนี่ย ทะเลาะกัน ทะเลาะกันหรือว่ารบราฆ่าฟันกันอยู่ บาดมันสิจบได้คือ มาลงมติกันว่า หยุด ว่าซั่น คันหยุดแล้วเป็นจั่งใด มันก็บ่เบียดเบียนกัน ก็เป็นความสุขสงบร่มเย็น ถ้าหยุดได้ นั่น หยุดได้ ยิ่งเฮาทั้งหลายนี่เป็นคนพุทธเนาะ เฮาก็ให้ทานนี่แหละเป็นหลัก ให้ทานอยู่ แต่ว่ามันบ่ละบาปนี่ ตัวนี้บ่ถูกต้องเด้ คันให้ทานมันบ่ละบาป บาดนี้คนว่าง่ายสอนง่ายมันเป็นจั่งใด เฮ็ดนำทำตามเด้ บาดนี้นำทำตาม คือจั่งมันมีโยมคนหนึ่งเนาะ เบื้องต้นดอก มันเป็นเบื้องต้น อาตมาภาพไปเห็นมา ไปจังหวัดเลย โยมนั่นก็ได้ยินธรรมะนี่ล่ะ ได้ฟังธรรมะ ปีนี้ว่าจะไปอยู่เด้ แต่ว่าก็ไปบ่ได้นะ ไปบ่ได้ ก็เลยบ่ได้ไป หลายปีแล้วบ่ได้ไปวัด วัดทางจังหวัดเลยเนาะ โยมทางจังหวัดเลยนะ เพิ่นก็นิมนต์พระไปทำบุญให้ทาน เพิ่นได้ยินได้ฟังเด้ เพิ่นก็เป็นคนว่าง่ายสอนง่ายผู้หนึ่ง บ่ฆ่าสัตว์ทำบุญ บ่มีเหล้า บ่กินเหล้า บ่ฆ่าสัตว์ในการทำบุญ เขียนไว้เลยเด้ เขียนป้ายไว้เลย เขียนป้ายตั้งแต่ทางเข้านะ การทำบุญในครั้งนี้ไม่ฆ่าสัตว์ ไม่ดื่มสุรา คันสองอย่างนี่ คันเฮ็ดสองอย่างนี่ได้ มันก็เป็นศีลของลาวนะ เป็นศีลของลาว ไปจนฮอดพุ้นนะ ฮอดสถานที่ที่ลาวทำบุญนะ ปูปลานาน้ำอยู่นำสาก็จั่งซี้ละ สาลาวน่ะ บ่ได้เอาขึ้นมาฆ่าเพื่อจะทำบุญเลย บ่เฮ็ด บ่ทำ เป็นหยังจั่งบ่เฮ็ดบ่ทำ เพราะว่าสิ่งนี้มันเป็นสิ่งที่บ่ถูกต้องตามหลักพระพุทธศาสนา เพราะว่าพระพุทธเจ้าเพิ่นก็สอนไว้ เพิ่นก็บอกไว้เนาะ บอกไว้ บอกไว้นั่นเพิ่นก็บอกว่า อย่าเสียฆ่าสัตว์ทำบุญเด้อ มันบ่เป็นบุญ จั่งซี้นะ มันบ่เป็นบุญ แต่ทั้งนี้ทั้งนั้นนะ คนบ่ได้ยิน คนบ่ได้ฟัง หรือได้ฟังอยู่แต่บ่เชื่อ ได้ฟังอยู่มันบ่เชื่อ มันเป็นคนเว้ายากสอนยาก มันก็พากันเฮ็ดอยู่จั่งซั้นติล่ะ คันบ่ฆ่ามันก็สิได้กิน มันก็สิเว้าจั่งซี้ ฆ่าก็ฆ่าไปทำบุญตั๊ว พระก็ได้ฉันตั๊ว จั่งซี้ ก็สิเว้าน้อมไปจั่งซั้นนะ เว้าน้อมไปซั้น จริงๆ แล้วนะ มันเป็นสิ่งที่บ่เป็นบุญ จริงแล้วมันบ่ถูกต้อง บ่ถูกต้อง คันเฮาเป็นคนว่ายากสอนยาก มันก็สิมีเรื่องโต้แย้งอยู่จั่งซั้น มันมีเรื่องโต้แย้งอยู่จั่งซั้นน่ะ มันก็เลยบ่เป็นบุญตามที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ นอกจากจะบ่เป็นบุญก็บ่เป็นมงคลนำ เพราะมันเป็นหยัง มันเว้ายากสอนยาก มันเว้ายากสอนยาก นั่นแหละ เพิ่นจึงบอกว่า มีความนอบน้อม ว่าง่ายสอนง่าย มีความสันโดษ สันโดษนี่คือหยัง สันโดษ สันโดษคือยินดีในของที่มีอยู่ อย่างพ่อบุญส่งลาวอยู่นี่ อยู่แบบสันโดษเด้นี่ อยู่แบบสันโดษ อยู่แบบง่ายๆ อยู่แบบง่ายๆ เลี้ยงงัวเลี้ยงควายไป เฮ็ดไร่เฮ็ดสวนไปนี่ นี่แหละคือลักษณะของความสันโดษ พอใจในสิ่งที่มี ยินดีในสิ่งที่ได้ เนี่ย คนเฮาคันมันรู้จักสันโดษนะ มันก็เป็นบุญเป็นทั้งมงคล บาดคันรู้จักความสันโดษนะ มันเป็นบุญเป็นทั้งมงคล บาดนี้ส่วนมากมันก็มีแต่ทะเยอทะยานเด้ อยากได้ อยากได้ อยากดี อยากมี อยากเป็นแหล้ว อยากได้ อยากดี อยากมี อยากเป็น คันมันมีแนวนี้มา มันก็บ่ถืกคำสอนของพระพุทธเจ้าแล้วบาด บ่ถืกคำสอนของพระพุทธเจ้า พระพุทธเจ้าสอนให้คนขี้เกียจใช่ไหม บ่แม่นเลย บ่ได้สอนให้คนขี้เกียจ อย่างเพิ่นบอกสูตรไว้เนาะ ว่าประโยชน์ในปัจจุบันเนี่ย หนึ่ง ถึงพร้อมด้วยความหมั่น เพิ่นสิสอนให้เฮาขี้เกียจหม่องใดล่ะ ถึงพร้อมด้วยความหมั่น หมั่นทำการทำงาน เล่าเรียนศึกษานี่ ถึงพร้อมด้วยความหมั่น ถึงพร้อมด้วยการรักษา ถึงพร้อมด้วยการคบเพื่อนดี ถึงพร้อมด้วยการใช้จ่ายพอประมาณ เนี่ย เพิ่นบอกไว้จั่งซั้น บาดนี้คันเฮาว่าเฮาบ่ทันสันโดษในความเป็นอยู่ของเจ้าของ คันคนบ่สันโดษนี่ หนึ่งล่ะ คันมีเมียมันก็บ่มีเมียผู้เดียว คันบ่มีสันโดษเด้ มันก็มีสองมีสามไป คันมีผัวคือกัน มันก็บ่มีผู้เดียว มันก็มีสองมีสามไปนี่ คือความบ่สันโดษเด้ คือความบ่สันโดษนั่นแหละ ยินดีในของที่มี พอใจในของที่มี นี่คือความหมายของมัน คันมีแล้วนั่น ให้ยินดี แต่คันบ่มี ให้หาเด้ หาให้มันมี มีแล้วให้ยินดี บ่แม่นว่ามีแล้วอยากมีต่อไป ต่อไปอีกน่ะ คันแนวนั้นมันบ่สันโดษ มันบ่เป็นมงคล คันแนวนั้น บาดนี้ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง การฟังธรรมตามกาล นะ มื้อนี้ก็เลยมีการหนึ่ง การที่เป็นมงคลก็คือการได้ฟังธรรม การได้ฟังธรรมตามกาลเลย ตามกาล ตามกาลจั่งใด เฮากำหนดกาลขึ้นมา กำหนดกาลขึ้นมาว่า แล้วแต่ครูบาอาจารย์สิพาเฮ็ดพาทำแหน่ แล้วแต่ครูบาอาจารย์สิพาเฮ็ดพาทำเนี่ย คือความนอบน้อมแล้วน่ะ คือความเชื่อฟัง ครูบาอาจารย์ก็พาเฮ็ด ก็นั่งสมาธิแล้ว ก็ฟังธรรมแล้วบัดนี้ ธรรมที่นำมากล่าวเด้บัด ธรรมที่นำมากล่าวนั้น บ่ได้หนีไปจากพระพุทธ พระธรรม พระสงฆ์เด้ เอามาแสดงให้ฟัง อย่างเพิ่นบอกไว้เนาะ อานิสงส์แห่งการฟังธรรมห้าอย่าง หนึ่ง ผู้ฟังย่อมได้ฟังสิ่งที่ยังไม่เคยฟัง สอง สิ่งใดได้ฟังแล้วแต่ยังไม่เข้าใจชัด ย่อมเข้าใจในสิ่งนั้นชัด สาม บรรเทาความสงสัยลงเสียได้ สี่ มีความเห็นถูกต้องได้ ห้า จิตของผู้ฟังย่อมผ่องใส เป็นหยังคือจิตจั่งผ่องใส คือเฮาฟังไปนำ เฮากำหนดภาวนาไปนำ มันถืกจิตถืกใจของเฮา ลางเทื่อฟังไปฟังไป โอ้ เฮาเฮ็ดอยู่ตัวนี้ เฮาปฏิบัติอยู่ตัวนี้ มันเหมือนกับสิลอยขึ้นจากอาสนะที่เฮานั่งตัว ความปีติ ความอิ่มใจมันปรากฏขึ้นมา การฟังธรรมนั่นเพิ่นก็สิบอกเฮา บอกเฮา บอกหยังล่ะ บอกในเรื่องที่ผิด ให้ทำในเรื่องที่ถูก อย่างมื้อนี้บอกว่าให้เฮ็ดหยัง บอกให้ว่าให้มีความนอบน้อมเด้อ ให้เป็นคนว่าง่ายสอนง่ายเด้อ ให้เป็นคนสันโดษเด้อ แหน่ เพิ่นบอกจั่งซี้เด้บาด เฮามีแล้วไปบาด เฮามีแล้วไป คันเฮาบ่ทันมีก็ทำให้มันเกิดมีเกิดเป็นขึ้นมา เกิดมีเกิดเป็นขึ้นมา เป็นทั้งบุญเป็นทั้งมงคล ถ้าเฮาทำได้ ถ้าเฮาทำบ่ได้ เฮาฟังแล้วเฮาก็ไปพินิจพิจารณา เอ้ พินิจพิจารณา เออ มันถืกบ่น้อเนี่ย มันถืกบ่ ครูบาอาจารย์เพิ่นนำมาสาธยายให้เฮาฟัง หรือมันดีอยู่แล้ว เฮาบ่เฮ็ด หรือเฮาเฮ็ดอยู่แล้วจั่งซี้นะ คันเฮ็ดอยู่แล้วนั่นก็ต้องเฮ็ดต่อไปเด้ คันเฮ็ดอยู่แล้วก็ต้องเฮ็ดต่อไป เป็นหยังต้องเฮ็ดต่อไป เพราะว่าคันเฮาบ่เฮ็ดต่อไป มันก็ โตมันสิเป็นอกุศลธรรม มันเข้ามาครอบงำเฮาบาดนี้ ดนได้บาด มันก่อนสิเกิดขึ้น อย่างเฮาเฮ็ดบุญนี่แหละ เฮ็ดมาหลายปีแล้ว ปีนี้ปีที่ 5 เด้ คันมันจำบ่ผิดเนี่ย ปีที่ 5 ปีที่ 4 ที่ 5 เข้ามาแล้ว มันพัฒนาไปเรื่อยๆ เด้ พัฒนาไปเรื่อยๆ เข้าใจไปเรื่อยๆ เข้าใจไปเรื่อยๆ โดยเฉพาะเรื่องของศีล เรื่องของทาน เรื่องของภาวนานี่แหละ มันก็สิวนเวียนอยู่นี่แหละ มันบ่วนไปไสเด้ เรื่องของทาน เฮาทำมานานแล้ว เรื่องของศีลนี่ก็ต้องรักษาให้มันได้เด้อ รักษาให้มันได้ คันมีความสันโดษ มันรักษาได้ดอกศีลน่ะ คันมีความสันโดษ แต่ถ้ามันบ่สันโดษเนี่ย มันเฮ็ดจั่งใดมันก็รักษาบ่ได้ เป็นหยังว่าซั่น มันบ่พอ มันบ่พอ ได้มาแล้วมันก็บ่พอ ได้มาแล้วก็บ่พอ มีแล้วก็บ่พอใจ ได้มาแล้วก็บ่ดีใจ จั่งซี้เป็นต้น บ่ยินดี คันบ่เกิดความยินดี บ่เกิดความภูมิใจ มันก็แสวงหาอีกนะ แสวงหาอีกนะ มันแสวงหาอีก บาดเป็นเรื่องดีบ่ บาดบางครั้งบางเทื่อบางที มันทำผิดกฎหมายพร้อมเด้ มันจั่งได้มา ทำผิดกฎหมายจั่งใด มันก็เบียดบังเอาของบุคคลอื่นติล่ะ ปล้นเอาก็มี ลักเอาก็มี ขโมยเอาก็มี ฉ้อฉลเอาก็มี เพราะหยัง เพราะมันอยาก มันอยาก มันทะยานอยาก ก็คือมันบ่สันโดษในของที่มีอยู่ ในของที่มีอยู่ มันมีความทะยานไปเรื่อยๆ นะ ได้มาแล้วมันก็อยากได้อันนั้น ได้อันนั้นมันก็อยากได้อันนี้ จั่งซี้นะ มันเป็นไปแนวนั้น สุดท้ายมันก็เลยได้ทำผิด ผิดทั้งศีลธรรม ผิดทั้งศีลธรรม ผิดทั้งกฎหมายบ้านเมือง สังเกตเบิ่งติล่ะ ความอยากเนาะ ความอยากเดี๋ยวนี้ก็ โอ้ อยากเป็นหยังล่ะช่วงนี้ อยากเป็น อบต. อยากเป็น อบต. สองก็อยากเป็น สส. แหละ ช่วงนี้ได๋ ช่วงนี้ละ ช่วงเดือนมกราคมนี่ล่ะ มกราคม กุมภานี่แหละ อยากเป็น อบต. อยากเป็น สส. คนที่เป็น อบต. ก็ดี คนสิเป็น สส. ก็ดี มันมีแนวหนุน แนวหนุนของโยมนั่นคือหยัง แนวหนุนของโยม แนวหนุนของโยมคือเงิน แต่ว่าแนวหนุนทางธรรมคือบุญ คือบุญ บุญมาแต่ไส บุญมาแต่การสะสม มาแต่การสะสมอบรมมานี่ เบิ่งพระก็ได้ เบิ่งโยมก็ได้ พระนี่เป็นพระคือกัน แต่ว่าเพิ่นเป็นหยังจึงมีบุญหนักศักดิ์ใหญ่ เพิ่นเป็นหยังคือได้เป็นพระครู เพิ่นเป็นหยังเพิ่นจึงได้เป็นเจ้าคุณ เพิ่นหยังคือได้เป็นอันนั้นอันนี้ สมมุติว่าเฮาสงสัยเนาะ บุญเพิ่นตั๊ว บุญเก่าเพิ่น บุญค้ำ บุญหนุน บุญชู บาดนี้คือคนที่จะเป็น อบต. หรือว่าคนสิเป็นผู้ใหญ่บ้าน คนสิเป็นกำนัน หรือคนสิเป็น สส. นี่ คันเจ้านั่นมีทุนคือบุญนั่น รับรองเลยว่าจั่งใดก็ได้ จั่งใดก็ได้ บ่ต้องไปใช้เงิน ถ้าไปใช้เงินแจกกัน แจกกันจนเสียไฮ่เสียนา อบต. เบิดเป็นล้าน มีเด้ ตำบลละ ตำบล หลายตำบลซะด้วยนะ ทีมงานเนี่ย ทีมงานนายก เบิดเป็นล้าน 2 ล้าน มันเบิดปานนั้นละ คือเพื่อหยัง เพื่อให้เจ้าของเข้าไปในจุดที่ต้องการนะ ก็คือความทะยานเนาะ ความทะยาน หาจุดที่ต้องการ แต่ว่ามันลงทุนด้วยเงิน ลงทุนด้วยเงิน ถ้าลงทุนด้วยบุญนี่ มันเฮ็ดไปเรื่อยๆ นะ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยจั่งใดก็มีการมีงาน มีการมีงานอยู่ในบ้าน เห็นหน้าลาวโลด เห็นหน้าลาวโลด คันว่างานสาธารณะ เห็นหน้าลาวโลด นี่แหละ คนสะสมบุญสิเป็นจั่งซั้น สะสมไป สะสมไปนี่ โอ้ย บ่ได้ยากเลย ชาวบ้านเขาเห็นเขาก็เลือกเอง เนี่ย บ่ได้ว่าเอาเงินไปจ้างเด้ นั่นคือลักษณะของศีลของธรรมเป็นจั่งซั้น บารมีคันมันเต็มแล้ว คันมันเต็มแล้ว จั่งใดมันก็ได้เป็น จั่งใดมันก็มี เพราะหยัง เพราะเฮาสั่งสมอบรม นั่นแหละ พระพุทธองค์เพิ่นจึงบอกว่า สุโข ปุญญัสสะ อุจจโย การสะสมซึ่งบุญนำความสุขมาให้ สะสมก็คือเฮ็ดเรื่อยๆ เด้ เฮ็ดเรื่อยๆ เฮ็ดเรื่อยๆ นะ บาดนี้บุญค้ำบุญชูบุญหนุนมันก็เป็นไปเองมันตั๊ว เป็นไปเองตามที่เฮาเฮ็ดไว้เด้ บ่แม่นว่ามันสิลอยมาจากการอธิษฐาน จากการขอเด้ จากการกระทำของเฮานั่น เฮาทำดีมันก็จึงได้ดี เฮาทำชั่วมันก็ได้ชั่ว เฮาบ่ทำอิหยังมันก็บ่ได้อิหยังเนี่ย ก็อยู่กลางๆ มันก็สิเป็นจั่งซั้น มันขึ้นอยู่กับการกระทำ ขึ้นอยู่กับการกระทำ เมื่อการกระทำที่เรียกว่าดี หรือว่าการกระทำที่เรียกว่าบุญนั่นน่ะ คือทุน ทุนของเฮา อย่างเฮาทำบุญ ทำบุญ ทำบุญนี่ มันเป็นทุนเด้ มันเป็นทุน ลงทุนไปแล้ว กำไรคือหยัง กำไรคือความสุข กำไรในความสุข หรือความประสบผลสำเร็จในวันข้างหน้า คือกำไรของมัน แต่ลงทุนด้วยการบุญเด้ ลงทุนด้วยบุญ บุญก็มีอยู่สามทางเด้ บุญเนี่ยมีอยู่สามทาง ทางหนึ่งก็คือการให้ ทางหนึ่งก็คือการรักษา รักษากายวาจา ทางหนึ่งก็คือการภาวนาเนี่ย โดยย่อมันก็มีอยู่ส่ำนั้น เมื่อมันมีอยู่ส่ำนั้นนะ อันใดล่ะเฮาบ่ทันมีบัด อันใดเฮาบ่ทัน